렛츠고 동물 탐험대. 오늘의 동물은 친구들 안녕. 추운 겨울이 지나고 예쁜 꽃이 피는 봄이 찾아왔어. 봄이 오면 겨울잠을 자던 동물 친구들이 깨어나고 따뜻한 나라로 떠났던 동물들도 우리나라로 다시 돌아와. 어떤 동물이 겨울잠에서 깨어나고 다른 나라에서 우리나라로 돌아오는지 함께 알아보자. 겨울잠을 자는 동물 하면 어떤 동물이 가장 먼저 생각나? 많은 친구들이 곰이라고 대답했네. 곰은 겨울잠을 자는 동안 먹지도 않고 화장실도 가지 않아. 여기서 깜짝 퀴즈. 곰이 겨울잠에서 깨면 밥 먹기와 똥 누기 중 어떤 행동을 먼저 할까? 맞아, 곰은 겨울잠에서 깨면 가장 먼저 똥 누기부터 해. 몸에 쌓여있던 배설물을 내보내는 거야. 곰의 똥에는 몸을 핥으면서 삼킨 털이나 나뭇잎이 섞여있기도 해. 혹시 숲을 걷다가 이런 덩어리를 발견한다면 곰이 근처에 있을지도 몰라. 으악, 곰이다. 휴, 큰일 날 뻔했네. 곰은 똥을 다 누면 먹이를 찾기 시작해. 겨울 동안 아무것도 먹지 않은 곰은 겨울잠을 잔 장소 근처에서 어린 새싹, 도토리 등을 먹으며 천천히 몸을 깨운대. 두 번째 동물은 추운 겨울을 피해 떠났다가 다시 돌아오는 동물 친구야. 전래동화 흥부와 놀부에서 박씨를 몰아다 준 새가 어떤 새인지 알아? 맞아, 제비야. 제비는 대부분 대만, 필리핀, 태국, 베트남 같은 따뜻한 나라에서 겨울을 보내다가 우리나라에 따뜻한 봄이 오면 돌아와서 번식을 해. 이렇게 계절에 따라 번식하는 곳과 겨울을 보내는 곳을 이동하는 새를 철새라고 해. 제비는 작은 몸으로 어떻게 먼 거리를 이동할 수 있냐고? 제비는 가을이 되면 체중이 20% 이상 늘어날 정도로 몸에 에너지를 많이 저장한대. 그 에너지를 이용해 멀리까지 날아갈 수 있는 거야. 뻐꾸기, 꾀꼬리도 제비처럼 봄이 되면 우리나라에 찾아오는 새야. 철새들은 왜 한 곳에 머무르지 않고 힘들게 이동하며 사는지 궁금하다고? 새끼들을 많이 먹이기 위해서 먹이가 풍부한 곳을 찾아 이동하는 거야. 그래서 참새, 비둘기처럼 먹이를 언제든지 구할 수 있는 새들은 멀리 이동하지 않고 같은 곳에서 살기도 해. 친구들, 오늘 동물의 봄맞이 이야기 어땠어? 재미있었다고? 그럼 오늘 알아본 내용을 정리해볼까? 곰은 겨울잠에서 깨면 몸에 쌓여있던 배설물을 먼저 내보내요. 곰은 새싹, 도토리 등을 먹으며 몸을 주변 환경에 적응시켜요. 제비는 봄이 오면 우리나라로 찾아오는 여름새예요. 새는 풍부한 먹이를 찾기 위해 지역을 이동해요. 다음 이야기도 기대해줘.